뭐지? 이런 거 같은데? 015 여기 이런 데도 다 써있네. 아 그러네. 이거 체인 나 처음 사봐. 나도. 우리 옛날에 기억나? 한국에서 고속도로 출구 빠져다 나오다가 미끄러진 거? 진짜 죽을 뻔했어. 진짜 무서워. 근데 공포가 진짜 대박이야. 체인. 몇개 갈까? 우리 가서 살 진짜면 한 3kg 쪄서 올 것 같아 나 왠지. 틈사람도 맛있는데 넌 매워서 못 먹지 그치? 저 옛날 한국에서 먹었을 때 진짜 매웠던 것 같아. 저 맵찔이 아니에요. 그 정도까지 먹을 수 있어요. 하지만 2개면 되나요? 아, 3개? 야, 도착했습니다. 아, 너무 예쁘네. 여기가 저희가 묵을 숙소입니다. 너무 추있어 우리 괜찮아. 어떡하냐, 눈 어떻게 치우냐? 대박. 여기는 포레스트 뷰여가지고, 아 근데 여기도 눈이 완전 다 쌓여있어가지고, 오 여기, 부츠가 없어서 나 오. 못 들어가겠어. 야 안돼 푹 빠져 여기. 우와 너무 멋있다. 어서 오세요. 아, 우와 너무 따뜻해. 냉장고 진짜 안 대우인데. 핵해. 진짜 대우다. 대우. 아 너무 따뜻하다. 뷰 대박. 이렇게 아, 통창. 너무 예뻐. 화장실. 애플도 너무 깨끗스. 오. 너무 깨끗해. 우와. 너무 좋은데? 야 산속에 이렇게 깔끔하게 편탄이. 우와. 침대 너무 좋다. 대박. 왠지 여기 인스타 감성. 너무 좋아. 여기가 앞에가 눈이 발자국도 하나도 없어가지고 너무 좋다. 눈까지 대박. 와 있어가지고, 그지? 장화 있으면 우리 걸으면 대박이겠다. 뭐 저기야 다람쥐 있어. 다람쥐 청설모 저기 진짜. 멀리. 헐. 오, 저거 끝에 걸로 하고 싶어. 이거? 몰라 괜히 색이 예뻐 보여. 알았어 하나 줄게. 스타터에 불 붙일까? 스타트에 불 줘야 될 것 같아. 이렇게 놓고 조심해. 불 끄덕. 좀 기울지 않았나? 괜찮나? 못한다 너. 야 무섭게 왜 그래? 어두워졌으니 잘해줘. 되게 맑아. 저쪽 해봐. 우와 엄청 잘 보여. 고라니가 왠지 있을 것만 같은. 오. 오. 대박.
그렇게 많이 해, 제발. 아, 속이 풀리는 것 같아요. 라면 한 봉지 방금 한 입에 먹은 것 같아. 진짜 역대급 라면이야. 인생에서 꼽을 수 있어. 와. 불만두. 불만두다. 아 무서워. 불지옥 만두야. 불끄덕이에서. 맛을 보겠습니다. 어우. 와. 시끄럽게 하면 안 돼. 아우. 와 진짜 맛있어. 대박이야. 미쳤어 이거. 야 빨리 먹어 빨리 먹어. 됐어. 그만 찍고 빨리 먹어. 와. 정신줄 제대로 났다. 이거 내가 지지게 구워줄게. 전기구이 통닭 같은 느낌 있지? 가운데 구멍이 사이에다가 꽂아가지고 넣어가지고. 아 진짜 커. 한 장만에 나 그거 다 못 먹어. 특 대왕 지퍼라데 진짜 특 대왕이네. 찢어. 이거 이렇게 찢어지는 거야 이거 지퍼가? 괜찮아 이렇게 하면 돼. 이렇게 한 다음에 얘를 그게 뭐야? 어마어마해 저기 안에 잔열이. 아 안돼. 제포다 제포. 지포가 아니라. 아니 걸레인데? 아 이거 다 왜 이런 거 뭐야 이런 거 샀어 해서 또 해골이야 해골. 특대왕 지퍼라길래 우리 같이 샀잖아. 근데 그러고 보니까 지글지글거려. 우와. 어떡. 조심해. 맛있어? 부드러. 이거 몇 개 뜯어서 몇 개 구울까 더? 나는 괜찮아. 배불러 라면 먹어서. 나 그거 탄 거 좋아해. 바삭바삭. 이거 너무 맛있다. 나와서 오랜만에 진짜 이렇게 나와서 먹으니까 그지같이 먹어도 맛있네. 나가보자. 밤이니까 시끄럽게 하면 안 돼 대신. 자다가 뭐야 이게. 오, 별 개 많아. 대박이다. 무슨 대포 카메라 사와야 별 찍히려나 봐. 이거 갤럭시를 찍어야 돼. 어? 갤럭시가 별이 잘 찍히더라고. 옛날에 나 누가 갤럭시 찍었는데 별이 찍히더라. 아 근데 거짓말 안 치고 지금 저 나무 사이에도 별이 보여. 맞아, 별 진짜 많아. 아야, 저거 열어봐 한번. 밖에 보자 우리. 와씨. 우와, 너무 예쁘다. 우와, 우와, 좋다 그치? 굿모닝. 아우 내 햇빛 너무 시원하다. 고려 군진에서 쓰는 해독법을 부두목이 어찌 다 마지막 조사야. 그런 것만 모두 백만들이 너무 상쾌해. 커피 마시자. 오안 되겠다. 너무 추워. 옷 입고 나와. 아, 잠바 입고 나와. 오 추워. 잠바 입고 나와. 진짜 별 미쳤더라고. 그치? 낮에도 계속 하나 되겠어. 바람 오늘 더 많이 불다 그치? 어제는 바람이 안 불어서 안 추웠던 거 같아. 바람 시리즈. 그것도 안 썼으면
좋죠? 도끼질 덜 하려고 너 작은 거 찾는 거지. 그래도 얘는 좀 말라 있어? 봐봐, 이거 동아리 진짜 커. 근데 이거 진짜 큰 거 봐봐. 이거 맞아, 전체 3주야. 3주밖에 안 나와? 우와. 내가 눈에 끌려다니고 있어. 오, 눈썹이야? 여기 또 2단 완료. 나 귀엽다. 우와. 이건 3단 하려고. 3단으로 한다고? 이거 똑같으면 재미가 없고 하나가 좀 더 커요. 뭔가 미적으로. 코로 하기엔 너무 큰가요? 에? 피노키오다. 걘 팔 해야겠다, 팔. 아, 내가 눈동자 저걸로 해야겠다. 너무 귀여워. 사진 찍어줘. 오, 진짜 귀여워, 에스더. 또. 이거 필요가 없고 눈사람만 좀 연락. 고생했다, 이거 어떻게. 너무 귀엽다. 나 진짜 어렸을 때, 나 저 초등학교 때 빼고 처음 만들어 본 것 같아, 이런 거. 띠띠띠. 아, 대박. 예뻐. 메뉴는 뭔가요, 점심? 너가 수제비 먹고 싶다 그랬잖아. 김치 수제비. 육수 끓이고 있습니다. 이게 왜 이렇게 먹고 싶었는지 몰라? 김치 수제비가? 맛있어. 저녁 먹으려면 또 사람이 숨 마시면 알지. 열량 소모. 소화시켜야지, 어, 그렇지. 소화시켜야지. 나 지금 수제비 소화시켜야지. 먹는 거 하나도 안 꺼여서 완전 지금 배불러. 아, 눈보라. 눈을 맞는 사나이 피하지 않네요. 자연은 피하는 게 아니야. 그럼 자연은 받아들이는 거지. 어디가 나. 우와, 나 슬리퍼인데. 와, 눈 밟는 소리 너무 좋다. ASMR 같아. 뭐해? 구독? 구독. 좋아요. 누굴 구독하라는지 모르잖아. 마스코트. 저 지금 보니까 그거 같아. 신봉선. 기억 니은한 거. 자, 이제 우리도 좀 타야지. 고고. 왠지 이렇게 만들었는지 모르겠는데 설명서에 슈프림이 이왕이면 글자가 위로 가게 좀 만들지. 원래 근데 거기 끄트머리 그 봉지에다 원래 붙이는 거잖아. 이렇게 게시하시네요, 이거를. 아, 해야죠. 사실 이것만 해도 되는데. 아, 이거 쓰러 온 어거지로 거예요. 하는 거 아니야, 어거지로. 이거 쓰러 온 거예요.
그거네. 엄청난 거대한 파이어 스타터네, 그치? 엄청나죠. 자, 오늘 저녁에 메뉴, 그래도 여행 왔으니까 스테이크를 먹어야죠. 이거는 리바이네요. 트레이더조에서 코스트코가 귀찮아가지고 괜찮은 것 같아서 구매를 했고, 이거는 세사미 테리야키 양념구이까지. 그리고 오늘의 하이라이트는 역시 우리 강부자쌤, 강부자의 강원도 명물 양념도덕. 사실 오늘 요거 먹으러 왔다고 해도 과언이 아니죠. 렛츠고! 오, 사이즈 딱이야, 딱. 오, 소리. 넌 참 더덕을 좋아해. 나는 잘 못 먹는데. 근데 또 이런 데 가서 먹으면 맛있을 것 같아. 맛있지. 진짜 많아. 진짜 푸짐하다. 오, 진짜 맛있겠다. 잘 익었어. 한 부분이 있어서 이 부분 좀 잘라내겠습니다. 왜? 그 정도는 먹어도 돼. 나는 괜찮은데 넌 안 돼. 왜? 먹어봐. 아, 나도 언니. 짭짤. 짱 맛있어. 뭐 한 거야, 방금? 뚝딱기. 김치국에다가 살이 나온 거 있다. 안녕히 계세요, 여러분. 와, 진짜 맛있어. 고기 진짜 맛있다. 찌개로 넣으면 안 되나? 떠도 되지, 당연히. 불 좀 없는 쪽에 놔. 근데 이런 데는 은근하게 타라고. 여기 이쪽에. 여기? 타버리면 안 되니까. 그 잔열에도 잘 익어, 얘네는. 익었어? 맛있겠다. 뜨거워서 손도 못 댈 거야. 우와! 우와, 진짜. 너무 맛있다. 왜 그냥 떠져? 버터 같아, 버터. 이거 오늘 먹어. 와. 내가 짜파게티 요리사. 내가 짜파게티 요리사. 이쁜 여행 라면 여행 아니야, 라면 여행? 원 없이 먹고 첫날도 라면 먹고 어제도 김치국에 라면 넣어 먹었고. 평소에 잘 못 먹는 라면을 가는 날까지. 오늘은 내가 짜파게티 맛있겠다. 요리사 기가 막히죠. 잘 먹을게. 김치. 진짜로 집에 가면 3kg 쪄 있을 것 같아. 자, 이제 갑시다 집에. 입 다시 붙여줘. 안녕. 와,
작별 인사하는 것 같아. 손 흔들고 있어. 안녕. 잘 쉬다 갑니다. 가려니까 또 아쉽게 날씨가 너무 좋네. 안녕.